น้อง ไปตลาดนัดได้อันนี้มา พี่น้องเคยกินบ่คะนี่ ถ้าเบิ่งในถุงก็คงสิเบิ่งบ่ออกเนาะค่ะ ว่าแม่นหยังเนาะค่ะเนาะ บ่แม่นถั่วดินเด้อค่ะ เบิ่งใส่เด้อ โอเค นี่ค่ะ มะกอค่ะ บ่ได้กินมา 30 กว่าปีแล้วเด้ มะกอนี่ กินจนลืมว่ากินแบบใดแล้วเนาะ เดี๋ยวลองกินเบิ่ง อ๋อ กินกันนี่นะคะ เขาเจ้าขั่วมาแล้วค่ะ มะกอค่ะ หมากที่เป็นหนามๆ เนาะค่ะเนาะ ที่มันเป็นหนามเนาะ นี่ค่ะ ข้างในมันค่ะ อุ๊ย นี่ค่ะ ที่เป็นจังซี่ คือถั่วดินนี่แหละค่ะ มันๆ ค่ะ